네, 여러분 안녕하십니까, 변재입니다. 네, 저번에 지난주였죠. 구독자 500만 그리고 조회수 2만 돌파로 첫 번째 나눔 이벤트를 진행해드린 바가 있고, 그 금요일날 여러분께 첫 번째 당첨자를 발표해드린 바가 있습니다. 그리고 그 당첨자에게 여러분께 메일로 연락처, 주소, 그리고 그다음에 다시죠, 개인정보 그런 것을 좀 남겨달라고 이렇게 이틀 동안 부탁을 드렸습니다. 토요일하고 일요일 이틀의 시간을 드렸는데 연락이 좀 닿긴 닿았는데 제 메일로 아무런 개인정보를 보내주지 못하더라고요. 그래서 어쩔 수 없이 보내지 못하게 됐습니다. 그러면은 어떻게 될까요? 어쩔 수 없이 이분에 대해서는 처음에 당첨으로 나왔던 분에 대해서는 당첨 취소를 해야 될 것 같습니다. 불가피해야 될 것 같아요. 또 죄송하지만은 좀 이 점 양지를 해주시기 바라겠습니다. 제가 이틀 동안의 시간이 되었었는데, 그런데 저에게 택배 발송 위한 개인정보를 보내주지 못했습니다. 그렇게 여러분께 추첨 영상 통해서 공지를 해드렸는데도 그렇게 협조를 해주시지 않으셔서 어쩔 수 없이 그분에 대해서는 당첨 취소를 하고, 오늘 성탄절 12월 25일 9시 50분이 되는 이 시간에 역시 날 형태로 좀 녹화를 하고 있는데 다시 재추첨을 해야 될 것 같습니다. 지금 팔이 아프고요. 지금 9시 50분 좀 지나갔습니다. 지금 무편집 녹화로 해야 되고 있고요. 그리고 여러분께 아무런 조작도 없이 다시 재추첨을 해야 되겠다는 결정하에 다시 시작을 하려고 합니다. 프로그램은 똑같습니다. 저번에 첫 추첨 영상 때 사용했던 그 프로그램을 다시 사용할 거고, 그리고 지난주에 올렸던 그 공지 영상에서 댓글 남겨주신 분들 25명을 다시 그대로 집어넣었습니다. 다시 한번 말씀드리겠지만, 공지 영상 통해서 댓글 남겨주신 분들 중에서 중복으로 남겨주신 분들은 과감히 뺐습니다. 하나로 간주했고요. 그리고 당첨은 되셨지만 취소되신 분 포함해서 다시 25명으로 추합해서 하려고 합니다. 어떻게 될지 한번 좀 해보도록 하겠습니다. 역시 추첨하기 버튼 눌러볼게요. 그리고 한 명을 선택해서 공지 영상에서 말씀드렸다시피 별나비 가이드북, 공식 가이드북을 드리도록 하겠습니다. 이번에는 꼭 해주셔야 할 텐데. 재추첨 들어가겠습니다. 당첨자가 누구일지 여러분도 직접 확인해 보시죠. 들어갑니다. 하나, 둘, 셋. 이번에는 제대로 나온 것 같네요. 고양님입니다. 재추첨 결과 고양님이 당첨되었음을 당첨자 이름의 명단에 올랐습니다. 재추첨 결과 고양님이 당첨된 것을 여러분께서 확인할 수가 있습니다. 고양님께 말씀드리겠습니다. 첫 번째 당첨자처럼 이런 불상사가 오지 않도록 이번에는 제발 제 메일로
남겨드리겠습니다. 그 공지 영상 통해서 댓글 남겨주신 고양님의 댓글 아래에 다시 제 댓글로 메일 주소를 남겨드리겠습니다. 그러면은 그 메일 주소로 통해서 고양님의 이름, 연락처, 그리고 주소를 남겨주세요. 그러면은 제가 확인하는 대로 바로 여러분께, 고양님께 집 앞까지 배송해 드리도록 하겠습니다. 자, 12월 25일 월요일날 추첨했으니까 27일까지 해주시면은 대단히 감사하겠습니다. 26일하고 27일 이틀 안에 제 메일로 보내주시면은 대단히 감사하겠습니다. 꼭 잊지 마시고요. 그 고양님의 그 개인정보는 제가 택배 발송 후 바로 고스란히 파기를 해드릴 테니까 안심하시고 꼭 이번에는 불상사가 없기를 바라겠습니다. 아무쪼록 저희 채널 좀 긴급하게 좀 들어간 거지만 그래도 많이 신청해 주신 여러분 좀 감사드리겠습니다. 그리고 좀 아쉬우시더라도 아재는 이제부터 시작입니다. 제 개인 소장품이 엄청 많이 있거든요. 자, 제 창고가 탈탈 털릴 때까지 앞으로도 계속 될 거니까 더 여러분께서는 좋아요, 구독, 그리고 채널 알람, 댓글까지 꼭 잊지 마시고 해주시기 바라겠습니다. 여기도 마무리되네요. 지금까지 변질이었습니다. 여러분 고맙습니다.